เวลาเฮากราบพระ เวลากราบพระ หลับตาลงนี่สิ ภาพพระพุทธเจ้านี่ปรากฏจ้าขึ้นมาเลยเด้ บ่ได้นั่นหน่อยเด้ เฮ็ดให้มันเร็วนั่นแหละ เอิ้นว่าเฮ็ดให้มันคล่อง เอิ้นว่าวสี วสี ที่พวกเฮาท่องกันอยู่นั่นมันหยัง เอา ว่าหยังก่อน วสี ญาณสัมปันโน อิติปิโส ภควา นั่นน่ะ เฮ็ดให้มันคล่อง พอตะนั่งพึบลงนี่ เริ่มต้นแรกก็คือว่าแค่เหลียวเบิ่งปลายจมูกเจ้าของ อันนี้ผู้ฝึกผู้หัด ปลายจมูกเจ้าของ พึบ อาการปีติก็เกิดขึ้น เมื่ออาการปีติเกิดขึ้น พอถ้าเฮาหลับตาลงพึบ คือจั่งเฮาอยู่ต่อหน้าเพิ่น เพิ่นสิมีองค์ใหญ่องค์กลาง นอกนั้นก็เป็นฉากที่ว่าเต็มไปเบิดเลย เป็นพระพุทธเจ้า อยู่ใหญ่ๆ อยู่กลางหมู่ สวยงาม แล้วก็มีพระสงฆ์สาวกเต็มอยู่ เฮาก็กราบ นั่นก็คือว่าเฮากราบใส่หลังตีนเพิ่น ว่าง่ายๆ ตอนกราบนี่คือกราบใส่หลังตีนพระพุทธเจ้าเลยเด้ คือจั่งเพิ่นยืนอยู่นี่พร้อมนี่ล่ะ บางทีก็เป็นเพิ่นนั่ง บางทีก็เป็นเพิ่นยืน จักว่า มันก็เป็นของมันเอง มันชิน จักว่า มันชิน กราบใส่หลังตีน ที่พึ่งอันอื่นของข้าพเจ้าไม่มี นอกจากพระผู้มีพระภาคเจ้าเท่านั้น เนี่ย บ่ได้ว่าคือหมู่เด้ มันก็ว่าของมันเอาเอง พระธรรมมันเป็นทางเดินอันประเสริฐสูงสุดของข้าพเจ้า กราบครั้งที่สามสิเป็น คือเฮานึกถึงหลวงตาครั้งที่สาม ก็เป็นหลวงตายืนอยู่ กราบตีนเพิ่นนั่นแหละ ก็เป็นหลวงตายืนอยู่ พุทธเจ้าก็คือจั่งเพิ่นแวบออกไปทางหลังจักหน่อย แล้วเป็นหลวงตามายืนอยู่จั่งซี้ เฮาก็กราบหลังตีนเพิ่นเลย พระสงฆ์เป็นที่พึ่งอันประเสริฐสูงสุดของข้าพเจ้า ที่พึ่งอื่นไม่มีนะ พระสงฆ์อริยสาวกของพระผู้มีพระภาคเจ้าทุกๆ พระองค์ มีพ่อแม่ครูอาจารย์องค์หลวงตาบัว ญาณสัมปันโนเป็นที่สุด ก็เป็นเพิ่นนั่นแหละ คือกราบพ่อ ในขณะที่เฮากราบลงก็สิมีจุดๆ หนึ่ง อยู่ระหว่างกลางหน้าผากเฮา มันก็แล่นอ้อมเด้ มันแล่นอ้อมหน้าของเฮาเอง จุดขาวๆ คือหยดน้ำ จินตนาการออกบ่ว่ามันเป็นจุดแบบใด คือดาวหยาดนี่แหม มันสิแล่นนิ่มเบิดหน้าเบิดตาเฮานั่นแหละ นิ่ม มันสิแล่น มันสิเป็นจั่งซั้น นี่คือกราบพระให้ถึงพระ บ่แม่นกราบสักแต่ว่าซื่อๆ เด้ พยายามกำหนดให้มันเป็น เอาทุกรูปแบบ ให้มันชินนั่นนะ ฝึกพอแฮง แต่ว่าฝึกนี่ก็บ่แม่นว่าคุมดอก แต่ว่าแต่ละมื้อ แต่ละมื้อพยายามนึกให้ถึงดูๆ เอา นึกให้ถึง มันบ่ได้ใช้กำลังแรงงานบักแฮง บ่ได้แบก บ่ได้ขุดมาจกดอก ใช้วิธีจำ ใช้ภาพจำก่อน แล้วนึกถึงใส่เอา คือจั่งเวลาสมาทานกรรมฐานแล้วแล้วจั่งซี้ สมาทานแล้วแล้วปุ๊บมา ต่อไปนี่ก็เป็น ขอมอบภาระนี้ให้แด่หมู่เรา ขอมอบภาระนี้ให้องค์สมเด็จพระสัมมาสัมพุทธเจ้า แล้วแต่พระมหากรุณา และหมู่เหล่าอริยสงฆ์สาวกของพระองค์ท่านเถิดนะ ภาระนี้ข้าพเจ้า ลูกนี่ไม่มีปัญญาพอ นี่สิว่าไปจั่งซี้นะ ขอให้เป็นภาระของพระศาสดาเถิด นี่ ลุกย่างหนีเลย ก็หมายถึงว่าผู้ใดภาวนาไปหาเพิ่น เข้าใจบ่ล่ะ มอบให้เพิ่นนั่นนะ ให้แล้วแต่เพิ่นสิ พระมหากรุณา แล้วแต่มันสิว่าเอาเองของมันดอก มันก็ว่าของมันในใจเฮานี่แหละ แล้วก็ลุกออกไป ต่อจากนั้นคือเป็นหน้าที่ของเพิ่น บอกง่ายๆ ว่าคือเป็นหน้าที่ของเพิ่น อาราธนาบารมีเราเด้สัตว์ พุทธบารมีบ่มีสิ้นก็แล้วกัน แต่สมัยการก่อนที่เกิดศาสนาขึ้นประมาณปีแรกหรือ 2 ปีนั่นแหละ พระองค์หนึ่งตอนนั้นเพิ่นก็บ่ทันได้เป็นพระดอก เป็นบุคคลผู้หนึ่ง ซึ่งคนที่ออกจากกรุงราชคฤห์เขามาค้าขาย แล้วเขาก็เดินทางเขากลับไกล หนทางนั้นเป็นหนทางที่ยาวไกล 180 โยชน์นั่นแหละ อย่างหนึ่งลาวก็เป็นคนที่เป็นคนจน ลาวก็เป็นคนบ่ฮู้จักหนทางมานำ แต่ว่าด้วยว่าบารมีที่เขาเจ้าสะสมไว้มันเพียงพอแล้ว ก็เลยถามว่า พระนาย ท่านไปค้าขายกรุงราชคฤห์นั่น ตัวข้าพเจ้าเองก็บ่เคยไปจักเทื่อ มีเรื่องราวอิหยังเกิดขึ้นอยู่พุ้นอยู่บ่นะ ถาม มีเรื่องพิเศษอยู่อันหนึ่ง พระพุทธเจ้าได้เกิดขึ้นแล้ว พระพุทธเจ้านี่ คนที่มีอุปนิสัยสั่งสมเต็มอยู่แล้ว สะดุดกึกตันจุกคอเข้ามาทันทีเลย ก็ถามด้วยน้ำตาคลอ นั่นปีติมันเกิด มันเป็นเอง ถามด้วยน้ำตาคลอว่า พระพุทธเจ้าองค์นั้น เพิ่นแต่งตัวแบบใด โอ้ย ใส่ผ้ากาสาวพัสตร์ย้อมฝาด สีแบบนั้นแบบนี้นะ เพิ่นก็นึกจินตนาการ มันก็เกิดขึ้นมาในหัวเพิ่นเอง ที่เพิ่นสะสมมานั่นแหละ ดีใจ กลับไปก็เอาผ้านั่นแหละ ผ้าหาหยิบมาหลายๆ อัน ย้อม บัดนี้ย้อมเป็นสีตามที่เขาเว้ามาว่าเพิ่นนุ่งห่มสีแก่นขนุนเด้อ นี่ แล้วก็ไปย้อม ย้อมออกมาแล้วเอามาใส่เบิ่ง โอ้ บ่สมควรแก่เฮา เฮาบ่ทันได้สมควรแก่นี่ ก็เลยเอาไปพาดใส่ตอไม้ เอาใส่ตอไม้สูงๆ ไว้ นี่ศรัทธาเบิ่งเด้อ ศรัทธามีความเชื่อมั่น พาดใส่ตอไม้แล้ว เพิ่นก็นึกถึงพระพุทธเจ้า กราบ แล้วก็นึกถึงว่าตัวข้าพระองค์นี่บ่อาจสามารถสิเดินทางไปหาพระศาสดาได้ ด้วยคนเป็นคนที่บ่มีปัญญา บ่มีทรัพย์ บ่มีลู่ทางหยัง อีกอย่างหนึ่ง ญาติในอยู่ทางไกลก็บ่มี เป็นคนจน สิไปจั่งใดก็ตกอับ บ่อาจสามารถไปได้ ขอให้พระศาสดาได้โปรดพระมหากรุณา แผ่เมตตามาให้ข้าพเจ้าด้วยเถิดนี่นะ เพิ่นก็อันนั้นเลยบัดนี้ นั่งท่องคำว่าพุทโธ พุทโธ พุทโธ อยู่จั่งซั้น อยู่ต่อหน้าตอไม้ที่เอาผ้าเหลืองไปห่มไว้นั่นแหละ พระพุทธเจ้ามื้อนั้นไปบิณฑบาตกับพระอานนท์ หันมาแย้มพระโอษฐ์นิดนึง ยิ้ม ยิ้มน้อยๆ มันบ่ยิ้มใหญ่เด้ ยิ้มน้อยๆ พระอานนท์ก็เหลียวเบิ่ง มีเหตุการณ์ใดพระเจ้าข้า ฉันแล้วสิบอกนะ นั่นแหละ เพิ่นก็พากันฉันเรียบร้อยแล้วก็ มื้อนี้สิมีผู้หนึ่งที่ว่าหมิ่นเหม่ หมายถึงว่า คือมันเข้ามาในพยาน ในข่ายพยานของเพิ่นแล้ว คนผู้นี้บ่มีผู้ใดผู้หนึ่งที่มาแก้ได้นอกจากเราตถาคต ตถาคตเท่านั้นที่สิไปโปรดและเมตตาให้นะ ในตอนเช้า ตอนเช้าของมื้ออื่น ว่าง่ายๆ ถ้าเฮาบ่ไปนี่ ชีวิตของเขาต้องหาใหม่แน่นอนนี่ เลยไป ที่นี่เพิ่นก็นั่งภาวนาพุทโธนั่นแหละ นั่งภาวนาพุทโธไป พุทโธไป พุทธองค์ก็เล็งเบิ่งโดยทิพจักขุ อันนี้ไปตอนเช้าแล้วล่ะบาดนี้ เป็นมื้อใหม่แล้วเด้อ เล็งไป พอแต่จิตสงบปึ๊บลง ก็เห็นพระพุทธเจ้าทางในเลย นั่นแหละ เห็นทางในเลยเด้ เห็นเป็นองค์จริงทางในนั่นแหละ ก็ฉายฉัพพรรณรังสีจ้าขึ้นมา ทางนี้ก็จุกตันคอเขา ปลื้มบักขนาดเลย หมายถึงมหาตุกตะผู้นั้นนะ ทุกข์ ปลื้มใจ มันก็เลยว่า ตุกตะ เธอมีศรัทธาแต่เรา กับเราตถาคต แม้กระทั่งว่าบ่อาจสามารถไปมาได้ แต่ว่าบุคคลที่อยู่ไกลปานใดก็ตาม ถ้านึกถึงเราตถาคต ก็เหมือนอยู่ใกล้กับเราตถาคตในที่ที่เดียวกัน เข้าใจบ่ เหมือนกับว่า เหมือนดุจดังว่าอยู่ใกล้เราตถาคตอยู่ที่เดียวกัน เพราะศรัทธาของเธอนั่น อจลศรัทธาด้วย เธอนึกถึงเราตถาคตอยู่เป็นมั่นแม่นนะ เพิ่นก็เลยแสดงธรรม คนมันพร้อมที่สิบรรลุอยู่แล้ว เพิ่นก็เลยแสดงธรรม มหาตุกตะนี่ เธอคิดอย่างไรเล่าในการเกิดของเธอ เป็นทุกข์พระเจ้าข้า สุขนั้นมีปนอยู่หรือไม่ ไม่มีเลยพระเจ้าข้า นั่น เธอเห็นสมควรหรือไม่ที่เธอจะยึดมั่นถือมั่นว่ากายนี้เป็นของเธอ นะ เนตังมะมะ เนตังนะเมโสหมัสมิ ที่พวกเฮาท่องๆ กันนี่ เห็นบ่ เป็นอันว่าไม่สมควรพระเจ้าข้า สิ่งใดไม่เที่ยง สิ่งนั้นเป็นทุกข์หรือเป็นสุขเล่า เป็นทุกข์พระเจ้าข้า นั่น โน เหตัง ภันเต นะ เป็นทุกข์พระเจ้าข้าเด้ เธอเห็นในกาลข้างหน้ามีความปรารถนาสิ่งใดอีกหรือไม่ ไม่มีพระเจ้าข้านะ บรรลุธรรม เพิ่นเทศนาอยู่สี่ค่ำนี่แหละ จื่อบ่ได้ นี่แหละ สมควรหรือไม่ที่เธอจะยึดมั่นถือมั่นในสิ่งที่มีอยู่ ไม่สมควรพระเจ้าข้า เป็นทุกข์หรือเป็นสุขเล่า เป็นทุกข์พระเจ้าข้า เธอปรารถนาสิ่งใดในปลายภายข้างหน้าหรือไม่ ไม่ปรารถนาพระเจ้าข้า เธอเห็นสมควรยิ่งอย่างไร นั่น ไม่มีความอยากอีกพระเจ้าข้า นั่น จบ เพิ่นก็บรรลุอรหันต์ แล้วก็บวชเอหิภิกขุ บวชโดยทางในเลยเด้ หมายถึงพุทธเจ้าอยู่ทางใน แล้วก็บวชให้ผู้นั้น ผู้นั้นก็บวชอีหลี เห็นไหม เป็นทางในเด้นี่ พุทธเจ้าบวชเอหิภิกขุ โดยในทิพย์อันนั้นแหละ บวชแบบนั้นเลย สิเอิ้นว่ามโนมยิทธิก็ว่าได้ แต่ว่าของเพิ่นสิเปรียบเทียบว่าจั่งใด เต็มกำลังก็เต็ม นั่นแหละ เป็นคือเสมือนองค์จริงเลย ที่นี่ จงลืมตาเถิด พุทธเจ้าบอกลืมตา ลืมตาขึ้นมาเห็นก็เห็นพุทธเจ้าเป็นจริง จับเบิ่งเจ้าของจั่งใดก็ เราบ่ได้ฝัน เราไม่ได้ฝันนั่นนะ ก็ไปบายเบิ่งพระพุทธเจ้าอีก ก็บอกจริงนะ ก็เรียกว่า ทุคตะ เธอจงเป็นภิกษุมาเถิด ธรรมอันเรากล่าวดีแล้ว นั่น บอก หนวดเคราก็สั้นลงเอง หดลงเอาเอง ผ้าก็เลื่อนลอยลงมาเอาเอง บวช ขนาดบวชใหม่แหม ดุจดังว่าเป็นภิกษุบวชแม้ 60 พรรษา คือเพิ่นพันผ้างาม อิหยังก็เรียบร้อยสวยงามเบิด แล้วตอนมานี่ก็เหาะมาเลย หมายถึงกลับกรุงราชคฤห์นี่นะ เหาะมาเลยนำกัน แต่องค์จริงคันนั่งอยู่คันธกุฎีพี้ องค์นั้นก็มา เหาะมานำกัน กับพระมหาทุคตะองค์นั้น ลอยมานำก้นกันเลย เพิ่นบ่สงสัยแล้ว ว่าเป็นหยังคือเป็นจั่งซี้ ที่ลอยมาติดๆ กันอยู่นั่นครับ กับองค์ที่นั่งอยู่นี่ องค์เดียวกันเลย คือพุทธเจ้า องค์นั้นก็พุทธเจ้า องค์นี้ก็พุทธเจ้า คือเพิ่นบ่สงสัยในพญาณของพุทธเจ้าแล้ว บ่สงสัยหยัง มาฮอดปึ๊บก็ ร่างนั้นก็หายไป ร่างที่ลอยมาตามอากาศหาย ยังเหลือแต่พระองค์นั้น พระองค์นั้นก็แสดงฤทธิ์ต่อเลย ขึ้นไปประมาณชั่วเจ็ดลำตาล ว่าง่าย ลงมากราบองค์จริงนี่แหละ บัดนี้มากราบองค์อยู่คันธกุฎีนี่ พระอานนท์ก็อยู่หั่นเป็นพยานเลยนะ อัศจรรย์ พระอานนท์อัศจรรย์ขนาดเลยนะ คือพระอานนท์ก็เทิงเหลียวเบิ่งพุ้น เทิงเหลียวเบิ่งพี้นำนะ เจ้าของก็นั่งอุปัฏฐากนี่ก็นั่งอยู่ ผู้นั้นก็นั่น จักสิอุปัฏฐากองค์ใดกันแน่นะ เพิ่นก็งงเพราะเพิ่นนะ อันนี้อิหยังคือนั่งอยู่นำกันอยู่นี่นะ แล้วเพิ่นจั่งว่า เธอได้รู้แจ้งหรือยัง อานนท์ เอ้ย ก็รู้แจ้งแล้วเนาะ ของเห็นกับตาไปหั่น อันนี้แหละที่เราตถาคตแย้มพระโอษฐ์ เพิ่นว่า อันนี้แหละ เพิ่นว่า เราเห็นอยู่แล้วว่าหาแต่บรรยายอีกเนาะ นี่ นั่นแหละ ถ้าเฮามีความศรัทธา แล้วก็ให้มั่นคงในสิ่งที่เจ้าของกำลังเฮ็ดอยู่นี่น่ะ บ่รอดหน้าว่าเฮาสิบ่ได้หยัง มันต้องได้ เข้าใจบ่ล่ะ เขาเจ้าหังบ่เคยเห็นจักเทื่อเลยตั๊ว พระพุทธเจ้าองค์นั้น เพียงแต่ได้ยินว่าเพิ่นแต่งตัวแนวใด โอ้ย ใส่ผ้าย้อมฝาด สีใด สีเหลือง บอกง่ายๆ สีแก่นขนุน ก็เอาน่ะ เอาแก่นขนุนแล้วไปย้อมเอาผ้ามาพาดใส่ตอไม้ไว้ แล้วก็กราบ กราบแล้วกราบอีก กราบแล้วกราบอีก กราบอยู่จั่งซั้น ก็เบิ่งผ้าเหลืองอันนั้นแหละ เบิ่งแล้วก็หลับตา แล้วก็พุทโธ พุทโธ พุทโธไปเรื่อย เรื่อย เรื่อย จิตเพิ่นรวมติ เห็นบ่ พระครึ่งหนึ่ง คนครึ่งหนึ่ง พระคนหนึ่งก็ได้เข้ารู้อุปจารสมาธินะ พุทธเจ้าก็รู้แล้ว เพิ่นก็ไปล่ะ ถอดจิต แยกร่าง แยกภาค แยกกาย ก็แล้วแต่เพิ่นสิเฮ็ดไปดอก เพิ่นเฮ็ดได้เบิด ไปเพิ่นก็แสดงธรรมทางในเลย บวชก็บวชทางในอีกต่างหากนะ บอกให้ลืมตาก็ลืมตาขึ้น ก็เห็นอีหลีบัดนี้ แต่ว่าไปบายเบิ่งหมดละ ทั้งไกลตั้งว่า 180 โยชน์ ไกลขนาดนั้นนะ จนว่าไปบายเบิ่งคลำเบิ่งตีน คลำเบิ่งแข้ง คลำเบิ่งขา คลำเบิ่งตีน ก็จุมพิต หมายถึงจูบหลังตีนเทื่อหนึ่ง เอาแก้มแนบลงแล้วก็ไห้บัดนี้ ดีใจ จักว่าล่ะ ดีใจ เพิ่นก็แสดงธรรมเมื่อจิตมันสงบลงแล้ว มันพร้อมที่จะทำการงานอันนั้น คือการงานทางใจนั่นแหละ พระเจ้าก็แสดงว่าเป็นสุขหรือเป็นทุกข์เล่านั่นแหละ กายนี่ จั่งว่าบรรลุ บรรลุก็บวช เธอจงเป็นภิกษุมาเถิด ธรรมอันเรากล่าวดีแล้วนะ เป็นภิกษุเลย บอกง่ายๆ บวชง่ายๆ เด้ แต่สมัยตะกี้ พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ เท่านั้นละ ซุมื้อนี้เป็นอันว่าเว้าเขาเป็นของเล่นไปแล้วเนาะ เว้าเล่นชินปาก เสียสัจจะ นี่แหละจั่งว่าบ่พาพวกเจ้าเว้าปานใด เพราะว่าสิไปเห็นอัน เขากำลังไหว้ผีอยู่ก็สิสรณังคัจฉามินำเขานะ มันเลยสิเสีย จักว่าล่ะ ขอให้มันเป็นสิ่งที่มีค่าสูงสุด ซื่อว่าสิกล่าวออกมาได้แต่ละอัน คือกล่าวออกจากหัวใจ กล่าวออกตามจริงโลดหั่นนะ เข้าใจว่าล่ะ เคารพขนาดนั้นล่ะ พุทธังสรณังคัจฉามิ บัดนี้เฮามาไปเทียบกับคนทั่วไป พากันกินเหล้าสแต็กเหล้าอยู่ก็ พุทธังสรณังคัจฉามิ ธัมมังสังฆังสรณังคัจฉามิ บัดออกไปแล้วเขาเว้าเรื่องพญานาคอยู่หั่น ให้เลขให้หวยดี พากันโฮ่ไป ตั๋วเจ้าของ นี่แหละคำว่าสัจจะนี่ จักว่า อันนี้ก็เป็นสัจจะอันหนึ่ง มันตั๋วเจ้าของ คนที่บ่มีสัจจะสิไปหวังอิหยังกับความสำเร็จโดยธรรม บ่มีทางสำเร็จ มันตั๋วเจ้าของโดยบ่รู้เรื่อง บ่รู้โต บ่ได้มีความกำหนด ตั้งใจอันใดอันหนึ่งแล้วนี่ กล่าวคำใดคำหนึ่งแล้วนี่ ก็ยังไปหาอยู่จั่งซี้นะ เขาว่า โอ้ อยู่หม่องหั่นให้หวยดี เลขดีนะ ต้นไม้นั่น พากันไปขูดเอา เนาะ พญานาคหม่องหั่นหม่องนี่ให้เลขให้เบอร์ก็ว่าไปเด้ มันสิสู้ครูคณิตศาสตร์ได้บ่ ไปขอเขาแหม เขาสิอึดอยากว่าสูตรเขา ตรีโกณมิติมันก็ได้เนาะ เป็นจั่งซั้น แล้วจั่งว่าบ่ได้พากล่าวดุๆ บ่ได้พากล่าว ขอให้มันเป็นเองเลย เป็นเองจากหัวใจ เป็นเองจากความรู้สึก โดยบ่ต้องกล่าวคำใด แม้กระทั่งศีลจั่งซี้ ก็ขอให้มันเป็นเองเถอะ พระโสดาบันบ่ได้ขอศีลกับไผเด้ เป็นเอง ถ้าเขาเจ้า เวลาเขาเจ้าบรรลุถึงโสดาบันปึ๊บนี่ ในความรักตนเสมอผู้อื่น รักผู้อื่นเสมอด้วยตน มันสิเป็นเอง มีความรู้สึกแบบนั้นขึ้นมาเอาเองเลยเด้ ขึ้นมา มันสิงดเว้นของมันเอง เนี่ย ถ้าสิไปทำลายเขาก็ทำลายตัวเอง นั่น ทำลายเขาก็ทำลายตัวเอง เข้าใจบ่ล่ะ อย่าคำใด บ่ไปหาขัวแมงจีนูนคือพวกเจ้าเด้ ตั้งแต่กี้อาจจะทำอยู่ หักขากบ หักขาเขียด หักขาตั๊กแตน หักขาอีปู จี่ดิบๆ เด้ เนาะ จักสิทุบหม่องใดมันแล้ว ถ้าบ่จี่สดๆ เนาะ ถิ่มลงมันก็แล่นออกกับกองไฟแม่นบ่ แม่นบ่ล่ะ ก็เขี่ยเข้าใหม่ตั๊ว ถ้ามันหนีบมือก็สูนฟาดปั๊วดองแตก บาดเจ้าของมันเลือนหน่อยๆ หนึ่งคือสิตายนี่เนาะ โหดร้ายเด้คน แม่นบ่ ยายสิน โหดร้ายคนนี่ ยังสิโหดร้ายส่ำคนบ่มีเด้ แต่ว่าเวลาผู้อื่นมาเฮ็ดเจ้าของสูนขึ้นว่าซั่น แค่ด่าเด้ บ่ทันได้เลินนั่นดอก บ่ทันได้เลินเนาะ เป็นจั่งซั้น นั่นแหละ ตะกี้เฮาบ่รู้ บัดนี้เฮารู้แล้ว เฮาก็เพียรพยายามเอา การกล่าวคำเว้าอิหยังต่างๆ ถ้าคนตั้งใจ จักคำว่าสมาธิบ่ บ่แม่นนั่งหลับตาเด้ สมาธิ นี่ก็เป็นส่วนหนึ่ง แต่จุดใหญ่คือว่าตั้งใจกระทำสิ่งใดสิ่งหนึ่ง คำว่าสมาธินี่ ให้มันได้ตามจุดหมาย เคยเว้าหยังไว้ก็ต้องเฮ็ดให้มันได้ตามที่เว้า นั่นแหละเอิ้นว่าสมาธิ แต่คนบ่มีสัจจะก็เลยว่าทำลายความตั้งใจของเจ้าของนั่นเอง เฮ็ดหยังก็ซ่าง ก็คือไปกล่าวคำว่าพุทธังธัมมังสังฆังสรณังคัจฉามิเด้ แล่นไป โอ้ เขากำลังเฮ็ดหยังวะ กำลังไหว้ศาล ขอเลขขอหวย หรือว่าไปหาหมอดูจั่งซี้ เสียสัจจะแล้ว จักบ่ซ้ำนั้น โอ้ย ซวยคักปีนี้ ตกปีหมากัดก้นเนาะ ไม้หนีบคอ อิหยังก็ว่าไปจั่งซี้ สิกล่าวไปเฮ็ดหยัง พุทธังธัมมัง นั่นคือการทำลายเจ้าของเอง แต่ว่าขอให้มีคุณค่าสูงๆ สุดๆ แบบอีหลีเลย จั่งว่าหั่นนะ บ่แม่นกล่าวลอยๆ แม่นบ่ พญาศิลป์ ยังถืออยู่ว่าซุมื้อนี้ แต่ว่าบ่ลบหลู่ติ ก็บ่ ครับ ซื่อๆ อยู่ครับ เออ ลบหลู่บ่ลบหลู่ ซ่างแม่งเลย เหยียบปากแม่งโลด เข้าใจบ่ข้อย ผีอยู่ จักว่าล่ะ จักคำใดย้านบ่ เว้าแบบนี้ ฮะ เฮ้ย เจ้าของก็สิเป็นผีร้ายกว่าผีคือคนเด้ บ่ต้องห่วงเลย โหดร้าย โหดเหี้ยมกว่าผีซะอีก บ่แม่นธรรมดา ผีมันเฮ็ดหยังบ่ได้แล้ว รู้จักบ่ พวกตายน่ะ โอปปาติกะทั้งหลาย เขาเฮ็ดหยังบ่ได้แล้ว แต่คนที่มันเฮ็ดได้ เขามาจับพวกเจ้าโยนเข้าไปจี่คืออีปูบ่ได้ คือพวกเจ้าจี่อีปูเด้ แม่นบ่ เฮ็ดหยังบ่ได้ มีแต่เฮาคิดเอา คิดเป็นตาย้านมันก็ย้านเด้ เป็นจั่งซั้น เจ้าของก็สิตายไปเป็นอันเดียวกันอยู่ไง เนาะ อันนี้จั่งว่า มันก็มีอยู่ จิตวิญญาณทั้งหลายที่ออกไปจากร่างพวกเฮาเอง ก็เป็นไปตามกรรมนั่นแหละ บ่แม่นว่าเขาสิมาเฮ็ดอิหยังเฮาได้ดอก พวกเจ้าคิดเป็นทาง เป็นกระแสให้มันมา รู้จักบ่ ยิ่งผู้ใดย้านใจอ่อน มันหังมาตามผู้คิดนั่นแหละ หังย้านเท่าใดมันหังมาตามนั้น พวกเจ้าไปซื้อกระแสมันมาเอง จูนคลื่นหาเขาเองเด้ นั่นบ่ใช่ศีล เจ้าไปจูนคลื่น จืดหมุนคลื่นวิทยุ คลื่นจิตใจไปหาเขาเอง คิดอยู่เบิดนั่นแหละครับ มันก็มาจั่งซั้นแหละ มาในความคิดเจ้านั่นแหละ มันยังแสดงหยังบ่ได้ซื่อ แล่นรถเข้ามา นั่นบ่ ผีสิอยู่กกบกแน่ ผีสิอยู่กกค้อแน่ เห็นบ่ล่ะ จั่งซั้นแหละ มันคิดขึ้นมาเอาเอง คำว่ากล่าว พุทธัง ธัมมัง สังฆัง สรณัง คัจฉามิ บ่ได้ให้กล่าวเล่นๆ มันจะไปกล่าวลอยๆ แต่มันทำลายเจ้าของ มืดมิดปิดบังตา บ่ได้เข้าใจว่าสิ่งที่เว้าออกไปนี่เป็นการปิดบังปัญญาเจ้าของ บ่ได้ทำตามที่เจ้าของกล่าวไว้ ตั้งใจไว้ เอิ้นว่าเสียสัจจะอย่างหนึ่ง เห็นบ่ เสียความตั้งใจ เสียความระลึก เสียสัจจะนั่นแหละ เลยว่ามันเลยอีก บ่สิเว้าอิหยังก็แล้วแต่ อิหยังก็สู้สัจจะบ่ได้ดอก เพียงแต่ว่าคนสิมั่นใจในความดีของเจ้าของบ่หั่นล่ะ แม้กระทั่งว่าพระพุทธเจ้าตอนเพิ่นขึ้นสู่โพธิบัลลังก์ บ่มีผู้ใดเป็นพยานให้เพิ่น แต่ว่าเพิ่นเอาสัจจะนี่เด้ขึ้นมาเป็นพยาน ครั้งแต่ก่อนนั้นเราตถาคตนั่น ก็คือว่าหมู่มารทั้งหลายมากล่าวตู่เพิ่น เอิ้นว่าแย่งบัลลังก์ มื้อเพิ่นสิบรรลุธรรมนั่นแหละ บัลลังก์นี่สมควรแก่พญาวาสวัตตีนะ ผู้ใดจงเป็นประจักษ์พยานให้เรา มันก็แม่นเบิดแล้วพวกเสนามารทั้งหลาย ก็ของเขามานำกัน ผู้นั้นเป็นหัวหน้า มันสิบ่เห็นนำหัวหน้าบ่ ว่าล่ะ แต่พระพุทธเจ้าเหลียวหาไผก็บ่มีเป็นพยาน ท้าวสยามเทวาธิราช ถือธนูได้ก็เหาะหนีขึ้นสู่วิมานของตน วิษณุเทพบุตรได้หอก ได้ดาบกริดเหาะหนีไปสู่วิมานของตน พญานาคที่เคยแห่แหนก็มุดลงไปในดินไปสู่วิมานของตนเบิด เนี่ย ก็สิหาผู้ใดเป็นพยานถ้าบ่เอาสัจจะ นะ เพิ่นก็ระลึกถึงบุญที่เพิ่นเคยกระทำไว้ บุญเพิ่นก็รวมโตกันขึ้นมา เป็นเอง บ่แม่นนางธรณีเด้ นางธรณีบ่มี รู้จักบ่ ที่เขามาวาดไว้นั่นน่ะ เขาย้านคนบ่เข้าใจ ก็เลยว่าจั่งซั้น เอาไปเอามาเลย มีแต่เทวดาเก่งกว่าพระพุทธเจ้าอีกเนาะ มันบ่แม่นเด้อ สิบอกให้ หมายถึงว่า เวลาเพิ่นทำบุญยามใด บางทีเพิ่นก็เอิ้นว่าหลั่งน้ำทักษิโณทก เพิ่นสาดน้ำให้เป็นพยานลงไปซื่อๆ สาดน้ำเทน้ำ ว่าหยาดน้ำนั่นเอง ว่าทำบุญนี้นี่ บ่มีผู้ใดเป็นสักขีพยาน ดินน้ำลมไฟจงเป็นพยานให้ตัวข้าเถอะ จั่งซี้นะ เอิ้นว่า นั่นแหละ เพิ่นอาศัยสัจจะตัวนั้น คนก็เลยมีการหยาดน้ำมา ก็บ่ผิดดอก หยาดน้ำอิหยังก็ดี แต่ว่าส่วนมากอะ มันสิกังวล สำหรับผู้ที่เอาจริงนะ มันสิกังวล เพิ่นก็หยาดน้ำมาแต่เก่าก่อนนั่นแหละ เวลาเพิ่นทำบุญ ก็บ่แม่นว่าทุกครั้งไป มันก็มีเป็นบางชาติ คือบางชาติเพิ่นถวายผ้าจั่งซี้ เพิ่นก็ว่า เพิ่นก็เอาน้ำทักษิโณทกสาดลงไป บุคคลทั้งหลาย เทพเทวดาอินทร์พรหมทั้งหลาย และแผ่นธรณีนี่จงเป็นพยาน ว่าเราได้ถวายผ้ากับบุคคลผู้นั้นผู้นี้ก็ว่าไป ในสมัยพุทธเจ้าองค์ใดองค์หนึ่งหั้นนะ เพิ่นก็เลยเอาน้ำนี่สาดออกไป จั่งว่าเพิ่นเป็นผู้เลิศ เลิศเบิดทุกอย่างนั่นล่ะ คันสิเว้าเลิศแล้วก็เลย เพิ่นก็เลยกล่าวสัจจะของเพิ่นนั่นแหละ ทีนี้พญามารมันเฮ็ดจั่งใดก็สู้ หมายถึงเฮ็ดบ่หยังบ่ได้ ก็เลยยิงพวกธนู หอก หลาวแหลม ปืนไฟ ยิงมาใส่เพิ่น บุญบารมีของเพิ่นเอง ก็เป็นเครื่องป้องกันเพิ่นเอง เป็นวงล้ออ้อมอยู่ 16 วา 16 กรีด 16 วา เวลาเขายิงธนูมาสิเป็นธนูไฟเด้ หอกไฟ ปืนไฟ ธนูไฟ หลาวไฟ เป็นฮาไปมาเลย เบิ่มมา บุญของเพิ่นก็อ้อมเอาเอง พอไปกระทบในวงกลมของบุญอันนั้น ก็กลายเป็นดอกไม้บานลง เป็นจั่งซั้น เฮ็ดจั่งซี้บ่ได้ เขาก็ดลบันดาลลมฝน เพราะว่าเป็นฝนพิษ ฝนกรดลงมาจั่งซี้ ตกลงมาถืกในวงของเพิ่นใน 16 วานั่นก็กลายเป็นดอกไม้คือเก่า เฮ็ดจั่งใดก็บ่ได้ เพิ่นก็ตั้งสัจจะของเพิ่นนั่นแหละ เลยกลายเป็นน้ำที่ว่าเนี่ย เฮาตถาคตได้เคยถวายหัวกับพระพุทธเจ้าองค์นั้นองค์นั้น เพิ่นก็กล่าวสัจจะของเพิ่นนี่จักบ่ กับพระพุทธเจ้าองค์นั้นองค์นี้ก็ว่าไป เฮาตถาคตได้เคยบริจาคดวงตามาก ดุจดังดวงดาวบนท้องฟ้าที่มองเห็นใน ณ ขณะนี้ เราตถาคตได้บริจาคเลือดดุจดังแม่น้ำในทะเลทั้งสี่ เราตถาคตนี่เพิ่นก็เว้าของเพิ่นไปนั่นแหละ คือเพิ่นนึกถึงบุญ นึกถึงบุญที่เพิ่นเฮ็ดไป เพิ่นก็นึกถึงไปเรื่อยๆ เรื่อยๆ นั่นแหละ เขาจั่งวาดอันภาพน้ำมันพัดบัดนี้ เฮ็ดเป็นนางธรณีมามวยผม เป็นภาพน้ำพัดพวกพญามารปัตนาการหนีไปนั่น มันบ่แม่นนางธรณีแท้ รู้จักบ่ ถ้าบ่ว่าจั่งซั้นคนก็สิบ่รู้จัก ผู้คนซุมื้อมันเอารูปวัตถุ ก็เลยวาดเป็นจั่งซั้นมา แถมซ้ำใส่ชื่อให้พร้อมด้วยนางสุนทีวนิดา ว่าเนาะ บ่แม่น ที่จริงอ่ะ มันเกิดขึ้นเองของมันเอง นั่นแหละ หลายๆ อย่างที่พวกเฮาบ่ได้ค่อยได้รู้ความจริง เฮาก็เห็นแต่ภาพวาดคือว่านั่นล่ะ เนาะ ยายลม ภาพวาดก็บ่ค่อยเห็นดอกว่า แม่นบ่ ที่เขาเจ้าวาดไว้พระเจ้า 10 ชาติจั่งซี้นะ จักว่าบุ พระเจ้า 10 ชาติ เตชะสุเนมภูจนาวิเวกไลเอาตี้ เอาหัวใจของพระเจ้า 10 ชาติ เตก็หมายถึงพระเตมีใบบำเพ็ญโดยบารมีหยัง ขันติบารมีแม่นบ่ เนี่ย เตชะมันหยัง เอา บ่จักเว้าไปหรอก เตชะ นั่นแหละ พระมหาชนก สุหยัง สุวรรณสาม เนมันหยัง เนมิราช มะมันหยัง มโหสถ อันเว้ามานี่บ่จักสำเร็จ อันนี้เฮาเว้าไปนี่มันรู้จักเด้ มโหสถก็ยิ่งด้วยปัญญาบารมีโลด แม่นบ่ล่ะ เตชะสุเนมภูนี่มันรู้จักอยู่เด้ว่าเพิ่นยิ่งด้วยบารมีหยังใน 10 บารมีนี่ แต่นาวิเว เวแม่นหยัง เอา เสื่องใดเวนี่ พระเวสสันดร ทานบารมี ที่เว้ามานี่คือรวมบารมี แต่พวกเฮาบ่ฮู้ มันบ่แม่นธรรมดาเด้ อันที่เฮาศึกษาโดยพระไตรปิฎกนี่ มันก็นอกพระไตรปิฎกก็ยังมีมาอีกอยู่ เฮ็ดจั่งใดเฮาสิได้รู้ง่ายๆ ปานนี้ เนาะ ยายเกี่ยว ก็พวกเจ้านี่สุบมือเปิบเอาง่ายๆ เฮ็ดนำเถอะ เข้าใจบ่ เฮ็ดนี่ ข้อยบอกว่าเฮ็ดจั่งซี้ เฮ็ดนำโลดเด้อ นึกถึงพระเด้อ เฮ็ดนำโลด อย่ามาเฮ็ดคือข้อย มันพอแฮงเด้ พวกเจ้าเอาง่ายๆ โลด แต่ละทรงอารมณ์อันเป็นกุศล แต่ละมื้อแต่ละเว็นนึกยามใดก็ให้นึกถึงพระเอาไว้ นั่น นึกถึงภาพพระ เวลามันสิหนีออกจากความคิดนี่ไปทางใหม่ในทางร้ายๆ ดึงเข้ามาใหม่ อยากว่าล่ะ เป็นจั่งซี้ เฮ็ดจั่งซี้ล่ะ โดยง่ายๆ บ่ต้องไปเอายากดอก ข้อยมันเป็นคนปึก ต้องอาศัยการเฮ็ดโดนๆ นานๆ เพื่อสิรู้จักหยัง บ่แม่นคนฉลาด เป็นคนปึก เป็นคนโง่ พวกเจ้าเฮ็ดให้มันได้ง่ายๆ โลด เฮ็ดคือหลวงพ่อองค์นั้นน่ะ พ พระมหาทุกกตะองค์นั่นล่ะ เพิ่นเอาผ้าเหลืองไปคลุมต่อไว้ เพิ่นก็กราบแล้วกราบอีก เพิ่นก็พุทโธ พุทโธของเพิ่นไป เพิ่นก็ยังได้เว้ยเนาะ เพิ่นบ่ได้ฟังอิหยังมามากเด้ล่ะ เพิ่นยังเห็นพระพุทธเจ้าโดยภายใน ภายในของเพิ่นโลด พระพุทธเจ้าก็แสดงธรรมภายในโลด พวกเจ้าก็เคยเห็นอยู่ตัว พระพุทธเจ้าแสดงธรรมภายในแหมเนาะ เคยเห็นบ่ยายรวม เพิ่นบ่เว้าหยังเลยติ เพิ่นบ่เว้า แต่เพิ่นเฮ็ดให้เบิ่งอยู่เด้ล่ะ เห็นบ่ เฮ็ดจั่งใด เอา นั่น ก็นั่นแหละ เปลี่ยนเป็นภาพสีนั่น ภาพสีนี่ ใสมั่ง ขุ่นมั่ง เหลืองมั่ง ทองมั่ง ขาวมั่ง เขียวมั่ง นั่นแสดงแล้ว เป็นอนิจจัง เที่ยงหรือไม่เที่ยงล่ะ ในสิ่งที่เราเห็นโดยภายใน ภายใน แม้กระทั่งภายในนั่นก็ยังไม่เที่ยง แม่นบ่ล่ะ แต่ว่าเพิ่นนั่งเทศน์ สินั่งเทศน์ให้ฟัง นั่นก็ยังแล้ว อาจารย์เว้าผู้ขาเข้าใจว่าเพิ่นนั่งเทศน์ นั่งเทศน์ก็มี ผู้เขาเห็นนั่งเทศน์ก็มี นั่งเทศน์ให้ฟังก็มีเด้อล่ะ แม่นว่าอีบุตร เพิ่นนั่งเทศน์ดังใด จื่อได้จักเรื่องอยู่บ่ อีห่านี่ก็เลย บ่รอด ถุย อีเบิ่งมันก็ยังฟังหลวงปู่มั่นเทศน์ให้ฟังอยู่ แม่นบ่ล่ะ นั่นแหละ เพิ่นก็เทศน์ให้ฟังเด้ เพิ่นบอกให้พิจารณาอันนี้ อันนี้ อันนี้ เพิ่นจั่งสิบอก บ่เฮ็ดไปทางใน ทางในโลดนา นั่นแหละ ผู้ปฏิบัติ ผู้จิตสงบรวมลงมันจั่งเห็นดอก ผู้บ่รวมลงมันก็บ่เห็น เป็นธรรมดา อันความอยากเห็นนั่นแหละ เป็นเครื่องกั้นเจ้าของไว้บ่ให้มันเห็น บาดผู้บ่อยากเห็นเฮ็ดไปแบบบื้อๆ นั่นน่ะ เห็นโลด จั่งซั่น บักแหล่มันยังเห็น มันฮู้จักหามันหยัง แม่นบ่ล่ะ นั่นแหละ ก็จั่งซั่นแหล้ว มันสิไปเข้าวัดเข้าวาทางใด มันไปหาแต่ขายกบมันนั่นแหละ หาขากบขาเขียดเป็นกระสอบกระสอบ ธรรมดาบ่ จั่งซั่นแหล้ว บัดมันมาอัน ให้มึงเฮ็ดจั่งซี้เด้อ มึงนึกถึงพระเด้อ มึงภาวนาว่าจั่งซี้เด้อ มันก็เฮ็ดนำโลดแหม มันก็เป็นของมันเด้ล่ะ บ่หาแต่ไปเรียนอิหยังยาก เห็นบ่ มีแต่พ่อใหญ่จุ้ยแหละยากอยู่นี่ นะ ใหญ่จุ้ย ถ้าเฮามีศรัทธาสักอย่าง เฮ็ดตามเถอะ บ่ได้เสียหายหยัง บ่คอขาดบาดตายดอก ถ้าผู้ใดสิตายนำภาวนา ให้ข้อยตายซะก่อนเด้อ บ่มีผู้ใดตายนำอันนี้ดอกนา แต่ว่ามันสิตายนำภาวนาล่ะ ข้อยสิตายแทนดอก เข้าใจว่ายายเกี่ยว ยายคำใด เจ้าเข้าใจอีหยังอยู่บ่เดี๋ยวนี้ ที่เว้ามานี่ มีศรัทธา เชื่อมั่น เจ้าของก็เคยเห็นสองเทื่อสามเทื่อบ่แฮงแล้วแหม แม่นบ่ล่ะ คือบ่ดึงอันเก่าให้มันได้ บ่ได้ จั่งซั่นแหล้ว มันไปสูนหยังอยู่เลย มันบ่ได้แล้ว มันเป็นพี่น้องกันบ่กับอีเตี้ย ไม่ได้แหม เฮ็ดหน้าอ้อนวอนอีก หาก็เลย โอ้ย เฮ็ดหน้าอ้อนวอนเลย มันบ่ได้ แบบ โอ้ย จะตีปากเอาจังหวะ เป็นตาสูน เป็นตาสูนเลย บอกวิธีคือจั่งเดให้ ใจผู้ใดเฮ็ดให้บ่ เฮ็ดให้กูแน่ โอ้ยเนาะ เขาสิไปเฮ็ดให้ได้แนวจั่งซั่น มีวิธีอยู่ มันก็แค่ง่ายๆ นึกเบาๆ รู้จักบ่ ได้ก็ซ่าง บ่ได้ก็ซ่าง เห็นก็ตาม เห็นก็ตาม เพราะเฮ็ดจั่งใดมันก็เห็นไว้แล้ว แล้วมันสิดึงดูดมาเองดอก นั่นก็บอกได้แต่ส่ำนี้แหล้ว เฮ็ดง่ายๆ เฮ็ดเบาๆ บ่แม่นอยากได้เข้มๆ แฮงๆ เด้ จนสูนขึ้น นี่เป็นจั่งใดมันสิมาแมงแบบ บ่แม่นแบบนั้นเลย เฮ็ดไปธรรมดา มันเป็นของมันเองดอก นั่นแหละ อย่างน้อยๆ เฮาก็มีเครื่องอยู่ ผู้ใดตายเพราะว่านึกถึงพระ เอาเถอะนา บ่ตกต่ำก็แล้วกันนา ขึ้นอยู่กับว่าพระแจ้ง พระใส พระแบบใด จิตสุดท้ายสำคัญที่สุด บ่ต้องไปรู้อิหยังมันมากดอก หลักการหลักเกณฑ์อิหยังก็แล้วแต่เถอะ เอาหลักใจเลย จิตสุดท้ายสำคัญที่สุด ให้ฝึกไว้ ให้พยายามทรงอารมณ์อันเป็นกุศลไว้ นึกถึงภาพพระไว้ สวดมนต์ไว้ กำกับไว้ เอานามัตถุพุทธานังนั่นสวดไว้ ทางภายใน ภายในก็คือความจำสัญญา คือความจำในใจนี่ มัน นึกถึงภาพพระเพิ่นไว้โลดนา นี่เอาหม่องนี้โลด หม่องสำคัญที่สุดนั่นนะ อันอื่นๆ หลักการคือประสบการณ์เพิ่นเรียนมาให้เรียนนำ ถ้าบ่เฮ็ดจั่งซั้น คนก็บ่เข้าใจ ก็เลยเรียงเป็นลำดับ บัดนี้เฮาเรียงลัดเอาทั้งใจโลด สิบ่เว้าเรื่องจิตบ่มีก็แล้วกันนา เบิดในพุทธศาสนานี่ รวมลงจิตตัวเดียวคือเก่าหั่นล่ะ คือความคิด คือใจนั่นแหละ ลัดเอาหม่องนี้โลด ง่ายๆ แม่นบ่ล่ะ นึกถึงภาพพระปึ๊บก็เห็นโลดเด้ล่ะ แล้วเฮานึกเปลี่ยนสีเอาเองก็ได้เด้ล่ะ ว่าสิไปยากหยัง เฮ็ดเป็นพระแก้วเขียว พระแก้วขาวใสประกายพรึก เห็นพระแก้วสีเหลืองมื้อนี้ก็เป็นโลดเด้ล่ะ นั่งอยู่เดี๋ยวนี้ก็ว่าเดี๋ยวนี้ก็เต็มอ้อมแอวอ้อมข้างอยู่เดี๋ยวนี้ กองเต็มหัวอยู่นี่เดี๋ยวนี้ก็เป็นโลดเด้ล่ะ เข้าใจบ่ล่ะ ส่ำนี้หนึ่งมันบ่ได้ยากเลย เฮาก็เทียบใส่เอาตัว เวลาเฮานึกให้เป็นจั่งซี้ อารมณ์ของเฮามันมีอยู่บ่ มันบ่ได้มีเด้ มันสบายๆ นะ นี่มันเทียบได้แต่เว้าว่าสบายๆ จักบ่ เวลาเฮานึกถึงพระแบบนี้ สบาย นึกถึงคนเป็นตาซังเบิ่งดูบาดนี้ สูนขึ้นโลดแล้ว แม่นบ่ล่ะ สูนขึ้นโลด ปึ้งปึ้งขึ้นทันทีโลด ลักษณะนั้น นั่นแหละ เวลาคำว่าจิตติดหม่องใดไปเกิดหม่องนั้น ว่าแต่เฮาคิดถึงผู้ใด เฮาสิเห็นภาพผู้นั้น สถานที่นั้นๆ พร้อม บัดนี้ถ้าเฮานึกถึงพระแล้วมันบ่มีอารมณ์เด้ ถ้านึกถึงคนมันสิมีอารมณ์ อารมณ์ความรู้สึกเป็นห่วง ถ้าบุคคลที่ฮัก โอ้ย หลานกูจะอยู่จั่งใดนั่น เป็นของกูขึ้นมาทันทีล่ะ เห็นบ่ เข้าใจบ่นี่ ให้เบิ่งคือสัตว์อื่นนี่แหม ให้เบิ่งคือมดคือแมง ให้เบิ่งคือปลา กบหอยทั้งอื่นนี่แหม เบิ่งคนก็เลย มันจั่งสิวางได้ เบิ่งเป็นของกลาง สัตว์ทั้งหลายเกิดมาเป็นเพื่อนทุกข์ เกิดแก่เจ็บตายซื่อๆ เด้ บ่ได้เบิ่งเป็นของโกเด้ คิดนี่คิดได้ แต่อย่าได้เป็นในสิ่งที่คิด เข้าใจบ่ คิดได้ ความคิดนี่เกิดขึ้นได้ตลอดเวลา แต่ว่าเฮาบ่มีสติรู้ในสิ่งที่คิด ก็คือลมหายใจเฮานั่นแหละ ถ้าเฮาบ่กำหนด เฮาก็บ่ฮู้เด้ว่าเฮาหายใจอยู่ตลอดเวลาคือกัน แม่นบ่ จิตก็คือกัน ก็ต้องใช้วิธีกำหนดนั่นแหละ เพิ่นจึงให้กำหนดลมหายใจพร้อมกับความคิด นั่น ลมหายใจก็เป็นกายนั่นแหละ รู้จักบ่ล่ะ กายก็อาศัยลมละมากที่สุด กายได้กินลมมากกว่าหมู่ หรือว่าพวกเจ้ากินว่ากินหยังเอา แต่กี้คนบ่จักฮอดเจ้าของหายใจ กายได้กินลมมากกว่าหมู่ เอาแม่ แม่นบ่ ยายเกี่ยว นั่นแหละ ส่วนความคิดเฮาบ่ฮู้จัก ถ้าบ่อาศัยพระพุทธเจ้าพาเฮ็ดพาว่านี่ เพิ่นก็เลยบอกให้กำหนดลมหายใจนั่น กับกายเวทนาจิตธรรมนั่น เป็นหยัง เอาอันใดส่วนหนึ่ง ส่วนหนึ่งของกายก็คือลมน่ะ ก็เป็นส่วนหนึ่งของกายอยู่แล้ว แต่ว่ากายนี่แหละกินลมมากที่สุด ถ้าขาดน้ำเบิดมื้อนั่นอยู่ได้อยู่ ถ้าขาดลมเบิดมื้อเอาแม่มันบ่ตายโลด แหละเป็นจั่งซั้น เพิ่นก็เลยให้กำหนดสติ อันใดอันหนึ่งเป็นเครื่องยึดไว้ คือคำบริกรรมภาวนาพุทโธ บ่ให้มันไป แต่เก่ามันชินในการหาเงิน บัดนี้ให้มันอยู่กับกายพร้อม คือลมนั่นเอง นั่นแหละ สองอย่าง กายกับใจเท่านั้น สิมีหยัง เข้าใจว่ายายคำใด เข้าใจแล้วบ่ โอ้ คือเว้าคือนักเรียนแต่มาค่ะ ค่ะ ว่าซั่น เอา สมาทานซะ